Hi guys, this is Imran Sheikh and you are watching Starter Labs. Guys, iroju manam chala important topic gurinchi discuss cheskundam. Adi surrogate keys in data warehouse. Yes guys, mimmalni ganaka interview konchi tough cheyali, power bi interview meer istunte ganaka mimmalni konchi interview tough cheyali anukunte ilanti questions padtay guys. Kachithanga cheppalante mee experience perigipothena, so vallu data warehouse gurinchi kachithanga adugutaru interviews lo. So power bi interview kelthe ganaka, so surrogate key ante enti konu telusukundam guys. Okay na, so em ledhu guys, chala easy ga nenu explain chestam meeku ardhamay language lo, easy ga ardhamelaage cheptanu guys. Okka sari koncham jagrathaga chudandi, simple. So just definition about surrogate key. Surrogate key is it is a synthetic primary key. So idi maat endukanano nen demo lo meeku ardham ayipoyindi, okay na, which is automatically generated by the system. Yes guys, it contains unique values for all records of the table. Okay, it has no business meaning. Okay, these are mainly used in slowly changing dimensions, and it's the main advantage is faster query performance. So it is synthetic primary key ante guys, manaki primary key manaku telusu kada, so uniquely identify chesthe each and records. So man surrogate key enduku, primary key unnappudu surrogate key enduku use cheyali, adoka main manaki doubt undi ikkada. So ikkada uniquely values uniquely it contains unique values untai, primary key kuda untadi, so surrogate key vala use endu inkoti vachindi, but it has no business meaning. But manaki primary key ki business meaning untadi kada guys, ela ante like employee id undanukondi, so employee id mandi 1 2 3 ala undadu, so employee id mundu something edo untadi like mana company code ana ledha mana unde location code ana something edo untadi adi it mana id card chudagane manaki ardham ayipothundi easy ga manaki. So adi oka business business meaning cheptundi, chudangane ardham ayipothundi. But idi surrogate key ki etuvanti business meaning undadu, just numbers untai, sequence ga numbers untai like 1 2 3 4. Okay, ఇది ఎక్కడ యూస్ చేస్తారు సర్గేట్ కి, స్లోలీ చేంజింగ్ డైమెన్షన్స్ లో యూస్ చేస్తారు. ఇది కూడా చాలా ఇంపార్టెంట్ టాపిక్ గైస్, ఇంటర్వ్యూలో ఖచ్చితంగా అడుగుతారు. టఫ్ చేయాలంటే ఇలాంటి క్వశ్చన్స్ పడతారు, స్లోలీ చేంజింగ్ డైమెన్షన్ గురించి అడుగుతారు. అండ్ మెయిన్ దీని వల్ల యూజ్ ఏంటంటే గైస్, ఫాస్ట్ క్వరీ పర్ఫార్మెన్స్, సో ఫాస్టర్ గా క్వరీ పర్ఫార్మ్ చేయడానికి యూస్ చేస్తుంది. సో ఇవన్నీ మనం జస్టిఫై చేయాలంటే ఒక డెమో చూద్దాం గైస్. ఒక డెమో అంటే నథింగ్ బట్ గైస్, ఇక్కడ నేను ఎటువంటి ఏమి యూజ్ చేయట్లేదు, జస్ట్ ఒక శాంపుల్ ఎక్సెల్ స్ప్రెడ్షీట్ యూజ్ చేస్తున్నాను మీకు అర్థం అవడానికి. ఓకేనా గైస్? సో జస్ట్ ఈ సర్గేట్ కి డేటా వేర్ హౌస్. సో గైస్ మీకు డేటా వేర్ హౌస్ అంటే తెలుసు కదా, హిస్టారికల్ డేటాని స్టోర్ చేయడానికి మనం డేటా వేర్ హౌస్ యూస్ చేస్తుంటాం. లైక్ మనం ఆ హిస్టారికల్ డేటా ఏం చేస్తాం గైస్, మన అనాలిసిస్ పర్పస్కి యూస్ చేస్తాం. లైక్ ఎగ్జాంపుల్ మన బ్యాంకింగ్ డేటా ఉంటుంది కదా, బ్యాంకింగ్ డేటాలో చాలా హిస్టారికల్ ట్రాన్సాక్షన్స్ ఉంటాయి. సో ఒక 10 ఇయర్స్ 5 ఇయర్స్ డేటా కావాలంటే మనం బ్యాంకింగ్ డేటా వేర్హౌస్లో స్టోర్ చేసుకుంటారు వాళ్ళు. మనకి ఎప్పుడు కావాలంటే అప్పుడు వాళ్ళు ఇస్తారు. సో అది ఫ్రీగా ఇస్తారు, అది ఫ్రీగా ఇస్తారు కాదు, కొంచెం ఛార్జ్ చేసేసి ఇస్తారు. అలానే సేమ్ జస్ట్ మీకు అండర్స్టాండింగ్ పర్పస్ డేటా వేర్హౌస్ అని చెప్తున్నాను గైస్. ఓకేనా, ఇక్కడ మనకి సర్గేట్ కి అనే కాన్సెప్ట్ వచ్చింది. సో బిఫోర్ సర్గేట్ కి వెళ్ళే ముందు ప్రైమరీ కీ గురించి తెలుసుకుందాం గైస్. సో ఇక్కడ ప్రైమరీ కీ ఏంటి గైస్, మీరు చూడంగానే ఎంప్లాయీ ఐడి ప్రైమరీ కీ అర్థమవుతుంది. సో ఇది ఎంప్లాయీ ఐడి, ఇట్ హ్యాస్ ఏ ప్రైమరీ కీ హ్యాస్ ఏ బిజినెస్ మీనింగ్, ఎందుకంటే ఇక్కడ చూడగానే హైదరాబాద్ అని అర్థమవుతుంది. ఇక్కడ ఓకే ముంబై కదా, ఎం అని పెడదాం మనం అర్థం అవడానికి. ఓకేనా, ముంబై ఓకే, నోయిడా అంటే ఎన్ పెడదాం. ఓకేనా గైస్, సారీ గైస్ క్షమించాలి, ఎన్ అని పెడదాం. ఓకేనా, అండ్ బెంగళూరు అంటే బి అని పెడదాం. ఓకేనా, ఇప్పుడు చూడగానే కొంచెం బిజినెస్ మీనింగ్ ఉంది, కొంచెం అర్థమవుతుంది వాళ్ళు ఏ లొకేషన్. సో ఇక్కడ దాకా బాగానే ఉంది కదా, బట్ మన థింగ్ ఏంటంటే ఇప్పుడు అశోక్ అనే పర్సన్ ఉన్నాడు కదా, ఈ పర్సన్ అశోక్ అనే పర్సన్ తను ట్రాన్స్ఫర్ పెట్టుకున్నాడు గైస్, ఎక్కడికి, చెన్నై సిటీకి తను ట్రాన్స్ఫర్ పెట్టుకున్నాడు. ఓకే, ట్రాన్స్ఫర్ పెట్టుకున్నాడు, కాపీ చేసిద్దాం, పేస్ట్ చేస్తున్నాను. ఓకేనా, ఇక్కడ తను దేనికి వచ్చాడు గైస్, చెన్నై. సో ఇక్కడ అప్డేట్ అవుతుంది చెన్నైకి. ఓకేనా, మీరు అడగొచ్చు డేటా అప్డేట్ స్టేట్మెంట్ రాయొచ్చు కదా, సో ఈజీగా మనకి అప్డేట్ అవుతుంది. అంటే గైస్ ఇది డేటా వేర్ హౌస్, డేటాబేస్ కాదు. డేటాబేస్లో అప్డేట్ అప్డేట్ టేబుల్ నేమ్ సెట్ కాలమ్ ఐడి ఈజ్ ఈక్వల్ సంథింగ్ అని చేసి పెట్టేస్తాం మనం. అది ఇది ప్రాసెస్ కాదు, అది డేటాబేస్, ఇది డేటా వేర్ హౌస్. బట్ ఇక్కడ మీరు చూస్తే కనుక నాకు ప్రైమరీకి ఉండటం వల్ల ఈ ప్రైమరీకి కన్స్టెంట్ వైలేట్ అయిపోతుంది. మళ్ళీ ఇలా యూజ్ చేయటం వల్ల నాకు యూనిక్కి ప్రైమరీకి వైలేషన్ అక్కడ అయిపోయింది. బట్ నా ప్రాబ్లం ఏంటి, ఇక్కడ ప్రైమరీకి యూజ్ చేయటం వల్ల మళ్ళీ నేను ఈ అప్డేట్ చేయలేకపోతున్నాను, అంటే ఇన్సర్ట్ చేయలేకపోతున్నాను రికార్డ్ డేటా వేర్హౌస్లో. ఇలాంటి సిచ్యువేషన్స్ని మనం రిజాల్వ్ చేయడానికి డేటా వేర్హౌస్ ఆర్కిటెక్ట్స్ సర్గేట్ కీస్తో వస్తారు గైస్. సర్గేట్ కీ అంటే ఇక్కడ చూద్దాం, ఎస్ఐడి అని రాస్తాను, సర్గేట్ ఓకే సర్గేట్ కీ అన్నదా, ఎస్ఓఆర్ఐడి అన్న సర్గేట్ కీ, ఎస్ఓఎస్యూఆర్ అంటే సర్గేట్ కీ అని అర్థం చేసుకుందాం. ఓకేనా, సో వాళ్ళు సర్గేట్ కీతో ఎలా చేస్తారంటే యూనిక్గా ఐడెంటిఫై చేస్తారన్నమాట రికార్డ్స్ని. ఓకేనా, సో దీన్ని ప్రైమరీ కీని వీళ్ళు డమ్మీ చేసేసి దీన్ని ప్రైమరీ కీగా వాడతారు. అందుకే ఇందాక మీకు ఫస్ట్ పాయింట్ చెప్పాను, ఇక్కడ సింథటిక్ కీ అంటారు దీన్ని, ఇట్ ఇస్ సింథటిక్ ప్రైమరీ కీ అంటారు. సో సర్గేట్ కీని దీన్ని డమ్మీ చేస్తారు, దీన్ని ప్రైమరీ కీగా వాడుకుంటారు. అంటే దీన్ని ఇక్కడ ఇప్పుడు చూడండి, ఇక్కడ నాకు ఎటువంటి డూప్లికేట్స్ రావు అనమాట. ఇప్పుడు మళ్ళీ నేను చూడండి, ఇక్కడ మళ్ళీ అశోక్ అనే పర్సన్ మళ్ళీ ట్రాన్స్ఫర్ పెట్టుకున్నాడు. మళ్ళీ ఎక్కడ ట్రాన్స్ఫర్ పెట్టుకున్నాడు, ఈసారి పూణేకి పెట్టుకున్నాడు. సో పూణేకి పెట్టేసుకున్నాడు, సో ఇక్కడ ట్రాన్స్ఫర్ అనేది పూణేకి పెట్టుకున్నాడు. ఓకేనా గైస్,
సో ఇక్కడ మళ్ళీ నాకు చూడండి, మళ్ళీ నేను ప్రైమరీ కీని వైలెట్ చేస్తాను. సో అదే ఇప్పుడు సరిగేట్ కీ ఉండడం వల్ల ఇంకో రికార్డ్ అనేది అప్డేట్ అయిపోయింది. సో ఇట్ 6 అని వచ్చింది. ఇది సరిగేట్ కీ అనేది అప్డేట్ అవుతూ ఉంటుంది, రీసెంట్ రికార్డ్ అప్డేట్ అవుతూ ఉంటుంది. సో డూప్లికేట్స్ ఉండవు సరిగేట్ కీస్లో. సో ఇట్లా మళ్ళీ ఇక్కడ నాకు ఎంప్లాయ్ ఐడి అనేది నేను ఇక్కడ డమ్మీ చేశాను కాబట్టి నాకు ఎటువంటి ఇష్యూ ఏమి రావద్దు నాకు. సో ఇట్లా నేను అనాలిసిస్ చేయడానికి నేను సరిగేట్ కీని యూజ్ చేసుకుని నాకున్న రిక్వైర్మెంట్ని నేను అచీవ్ చేసుకుంటాను. ఇది డేటా వైరస్ పర్స్పెక్టివ్లోనే, మీరు డేటాబేస్లో థింక్ చేయకండి, ఓకేనా? సో మెయిన్లీ ఇది ఎక్కడ యూజ్ చేస్తామంటే స్లోలీ చేంజింగ్ డైమెన్షన్లో యూజ్ చేస్తుంటాం గైస్, ఓకేనా? ఆ స్లోలీ చేంజింగ్ డైమెన్షన్ అంటే ఏంటో నేను నెక్స్ట్ వీడియో మీకు చెప్తాను. ఇక్కడ దాకా అయితే మీకు అర్థమైంది కదా గైస్. సో సర్గేట్ కీ యొక్క ఫీచర్స్ మనం జస్టిఫికేషన్ అయితే చేసాం కదా, చూడండి. సో ఇట్ ఈస్ ఆటోమేటిక్ జనరేట్ సిస్టమ్. సో సిస్టమ్ ఆటోమేటిక్గా జనరేట్ చేస్తుంటుంది ఇట్లా సీక్వెన్స్ నెంబర్స్లో. ఇట్ హెస్ నో బిజినెస్ మీనింగ్. బిజినెస్ మీనింగ్ ఉందా గైస్? 1, 2, 3 అంట. సో మనకి ఏ బిజినెస్ మీనింగ్ లేదు. సో బట్ ఇది దీన్ని ఫ్యాక్ట్ టేబుల్తో యూజ్ చేసుకొని మనం మ్యాప్ చేసుకొని మనం అనాలిసిస్ చేసుకోవచ్చు ఇలా సర్గేట్ కీస్ యూజ్ చేసి. ఇట్లాంటి సిచ్యువేషన్స్ వచ్చినప్పుడు సో బద్దాకలు వస్తాయి అంటే రావు, ఎందుకంటే డేటా వేర్ హౌస్లో మనకి డేటా అనేది హిస్టారికల్ డేటా ప్రిజర్వ్ అయి ఉంటుంది, అకేషనల్లీ చేంజ్ అవుతుంది. అందుకే స్లోలీ చేంజింగ్ డైమెన్షన్స్లో యూజ్ చేస్తుంటాం. ఆ మీనింగే మనకు అర్థమవుతుంటుంది కదా. స్లోలీ చేంజింగ్ అంటే ఫ్రీక్వెంట్గా చేంజ్ అవుతుంది, స్లోగా చేంజ్ అవుతుంటుంది. దాన్ని స్లోలీ చేంజ్ డైమెన్షన్స్లో ఈ సర్గేట్కి యూజ్ చేస్తాం గైస్. కంపల్సరీ ఎంట్రీ క్వశ్చన్, టఫ్ అయితే కనుక ఇలాంటి క్వశ్చన్స్ పడతాయి గైస్, ఓకేనా? మీకు ఇంకా ఎటువంటి డౌట్స్ అయినా కింద కమెంట్ సెక్షన్ కమెంట్ చేయండి గైస్. థ్యాంక్ యూ గైస్, థ్యాంక్ ఫర్ వాచింగ్. అండ్ వన్స్ అగైన్ థ్యాంక్ యూ గైస్, థ్యాంక్స్ ఫర్ యువర్ సపోర్ట్.